สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญาผาบ ก็เถิงต๋อนตี้พญาผาบนำครอบครัวไปลี้ภัยตี้เมืองเจียงตุง เจ้าหลวงเมืองเจียงตุงก็หื้อก๋านต้อนฮับเป๋นอย่างดี แป๋งบ้านแป๋งเฮือนหื้ออยู่ตี้เมืองโก คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ เหตุก๋ารณ์ตี้เกิดขึ้นในครั้งนี้ คนเมืองเฮาฮ้องกั๋นว่าเสิกพญาผาบ ส่วนก๋องจดหมายเหตุของหมู่สยามกล่าวว่าเป๋นกบฏภาษี วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป พญาผาบแป๋งเฮือนอยู่ตี้เมืองโก มีวันนึ่งเจ้าหลวงเมืองเจียงตุงก็ฮ้องพญาผาบหื้อไปหาตี้หอคำของเจ้าหลวง ในหอคำก็มีกุลาขาวหรือจาวอังกฤษอยู่ฮ่วมตวยสี่คน เจ้าหลวงก็ถามเถิงเหตุก๋ารณ์ตี้สู้ฮบกับหมู่สยามตี้เจียงใหม่ พญาผาบก็เล่าหื้อฟังทุกประก๋าน แล้วก็สรุปว่า อู้เถิงก๋ำลังในครั้งนั้นเฮาบ่ก๊าน เฮาก๊านก้าอาวุธตี้เขาทันสมัยกว่า ว่าอั้น กุลาขาวคนนึ่งก็ว่า ถ้ามีอาวุธดีจะสามารถยึดเวียงเจียงใหม่ได้ก่อ พญาผาบก็ว่า ก๋ำลังเฮาบ่าเดี่ยวเหลือเพียง 100 ป๋ายเต้าอั้น คงจะสู้บ่ได้ เจ้าเมืองเจียงตุงก็ว่า เฮาหื้อพญาผาบประกาศฮับคนอาสาในเมืองเจียงตุงไปร่วมฮบได้ พญาผาบก็ปอใจ๋ยิ่งนัก พญาผาบได้ประกาศฮับอาสาสมัครตี้เมืองเจียงตุง เพื่อไปฮบกับเมืองเจียงใหม่ ได้มีคนสนใจ๋ร่วมสมัครเถิง 1,000 กว่าคน แต่กุลาขาวบอกพญาผาบว่า มีอาวุธหื้อได้แค่ 300 กระบอกเต้าอั้น ถ้าต้องก๋านนักกว่านี้ก็ต้องรอแหมหลายเดือน กว่าเรืออังกฤษจะมาเถิง พญาผาบจึงฮับอาสาสมัครหื้อรวมกั๋นแล้วได้แค่ 300 คนเต้าอั้น แล้วหมู่กุลาขาวก็สอนก๋านใจ๊อาวุธก๋านสู้ฮบแบบสมัยใหม่ หื้อหมู่พญาผาบตี้เจียงตุงตี้หั้น เมื่อฝึกก๋านใจ๊อาวุธสมัยใหม่ดีแล้ว พญาผาบกับหมู่ 300 กว่าคนก็ยกพลเข้ายึดเมืองฝางเป๋นด่านแรก จาวบ้านจาวเมืองฝางฮู้ข่าวก็ปากั๋นดีใจ๋ยิ่งนัก เพราะก้ายระบบเจ้าภาษีนายอากรของหมู่สยามจาวใต้ และก็จังหมู่จาวใต้ยิ่งนัก ฝ่ายพญามหินทวงศ์ เจ้าเมืองฝาง เมื่อฮู้ข่าวจาวเมืองเป๋นใจ๋กับพญาผาบ ก็แกล้งออกไปตรวจด่านตี้เมืองปั่น บ่อยู่ในเมืองฝาง ป่อยหื้อหนานอินต๊ะผู้เฒ่าประจ๋ำเมืองดูแลเมืองแตน พญาผาบกับหมู่ก็เข้ายึดเมืองฝางได้อย่างง่ายดาย โดยบ่มีก๋านต่อต้านเลย ปอยึดเมืองฝางได้ จาวเมืองฝางก็มาขออาสาสมัครร่วมฮบหลายปันคน พญาผาบก็ว่า ก๋านสู้ฮบแบบสมัยใหม่ มีคนนักบ่มีอาวุธ ก็บ่มีประโยชนะอันใด เฮาขอเพียงเสบียงอาหารกับคนหาบตวยหลังไปเต้าอั้น ส่วนใผจะร่วมฮบ หื้อไปตี้เจียงตุง ขออาสากับเจ้าหลวงเมืองเจียงตุง กับหมู่กุลาขาวเต๊อะ ถ้าได้แล้วก็หื้อไปสมทบกับเฮาตี้เมืองป๊าว เฮาจะอยู่ตี้หั้นรอ ว่าอั้น หลังจากได้เสบียงอาหารกับลูกหาบประมาณ 100 กว่าคน พญาผาบก็นำก๋ำลัง 300 คนนั้น เข้ายึดเมืองป๊าวทันที จาวเมืองป๊าวก็เหมือนจาวเมืองฝางยินดีปรีดายิ่งนัก เจ้าเมืองป๊าวก็ปาครอบครัวหนีไปเมืองเจียงใหม่ ก่อนตี้พญาผาบจะมาเถิง พญาผาบหลังจากเข้าเมืองป๊าวได้แล้ว ก็ย้ายตั้งทัพอยู่ตี้โต้งฮิมน้ำแม่งัด แถวตำบลป่าในในปัจจุบัน ตั้งมั่นอยู่ตี้หั้นเพื่อรอก๋ำลังจากเมืองเจียงตุงมาสมทบตี้หั้น ปอฮู้ข่าวว่าเสียเมืองฝางกับเมืองป๊าวหื้อพญาผาบแล้ว เจ้าโสณบัณฑิตข้าหลวงสยามจาวใต้ก็รายงานหื้อรัฐบาลฝ่ายสยามฮู้ แล้วก็กล่าวว่าฝ่ายอังกฤษคงจะฮู้เห็นเป๋นใจ๋ในก๋านสนับสนุนพญาผาบ รัฐบาลสยามจึงยื่นหนังสือประท้วงไปยังกงสุลอังกฤษตี้อยู่ยังเมืองเจียงใหม่ เพราะในสมัยนั้นกงสุลอังกฤษตี้เมืองสยามยังบ่มีเตื้อ กล่าวว่าอังกฤษละเมิดสนธิสัญญาเบาว์ริง เพื่อหื้อเป๋นไปต๋ามสนธิสัญญา หื้อฝ่ายอังกฤษโดยหื้อเมืองเจียงตุงยับพญาผาบซึ่งเป๋นกบฏของหมู่สยาม ส่งมาฮับโต้ษยังเมืองเจียงใหม่ตี้หั้น ท่านผู้ฟังตี้เคารพทุกท่านครับ เจียงใหม่สมัยนั้นเป๋นตี้ต้องก๋านของฝ่ายสยามและฝ่ายอังกฤษยิ่งนัก เพราะเล็งหันทรัพยากรป่าไม้อันมหาศาล ซึ่งมีค่ากว่าทองคำหลายเท่านัก พญาผาบจึงเป๋นตั๋วแปรในเรื่องนี้ เรื่องราวจะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ขะโยมจะดีอยู่ตี้ตุ๊เจ้า ลูกเต้าจะดีเป๋นตี้ป้อแม่ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ